ประเพณีมันเป็นสิ่งดีอยู่ดอก เพียงแต่ว่าเฮาเปลี่ยนพิธีการในการกระทำ เปลี่ยนวิธีการในการกระทำ บุญข้าวสาก บุญข้าวกระยาสารทจั่งซี้ ปกติเฮาเคยเฮ็ดมาแต่เก่าก่อน ก็คือห่ออ่องป่องแอ่งแป่ง ว่าสิเป็นปิ้งปลาดุก ปิ้งปลาเข็ง หมากเขียบสุก หมากพริก ปลาแดก มีแต่ก้าง หมากพริกหยังแหน่ แล้วมีพลูมีหมาก ห่อใส่กันเป็นอันเดียวกัน ตื่นมาแต่ตี 3 แล้วก็ห่อรวม แล้วก็หยิบๆ ใบตองใส่กัน เป็นมัด เป็นมัด เป็นแผงห้าอัน สามอัน ห้าอันก็ว่าไป แล้วก็ไปให้พระเพิ่นสวดตอนกลางคืน ให้พระเพิ่นรับตอนกลางคืน อันนี้ผิด ผิดพระวินัยพร้อม พระรับอาหารกลางคืนบ่ได้ เวลาวิกาลรับบ่ได้ สวดจักเอาอีหยังสวด จักสวดว่าจั่งใด แต่ว่าความเป็นมาในแต่สมัยครั้งพุทธกาล มันก็เกิดขึ้นมา พระเจ้าพิมพิสาร เจ้าพิมพิสารเพิ่นนั่นอุทิศบุญให้แก่ญาติของเพิ่นที่เป็นเปรต ตกค้างมาตั้งนานนั่นแหละ ถ้าสมัยพุทธเจ้าละวิปัสสี วิปัสสีพุ้นเด้อ บ่แม่นแต่พระกกุสันโธเด้อ มันเท่าใดล่ะเด้นั่นน่ะ นั่นแหละ นานแล้ว นี่คือที่มา แต่พวกเขามาเป็นประเพณี มันเลยเกิดกลายเป็นว่ามาเฮ็ดกลางคืน แล้วก็ให้พระสวดกาเลนะ ทินนัง อริยสัจเจสุ เอ๊ะ อิหยังละ ลืมแล้วละ อันนี้ก็เลย กาเล ทัฏฐันติ วทัญญู วีตมัจจารา กาเลหิ ทินนัง อริยสัจเจสุ เอเจสุ หยังนี่ละ นี่มันก็มีบาลีมาในพระไตรปิฎกอยู่ บัดนี้เฮาเปลี่ยนพิธีการให้มันถูกต้องตามพระธรรม ตามพระวินัยซะ ตามความเป็นจริง ความเป็นจริง หรือว่าต้นที่เฮ็ดมา คือพระเจ้าพิมพิสารเฮ็ด เพิ่นก็ฝันเหมือนจริง หรือเห็นจริงก็ว่าไป เสียงเปรตฮ้องหวีดหวิวอยู่นั่นแหละ ว่าสิมีการไปให้พวกหมอโหรทำนาย มันก็ทำนายว่าบ้านเมืองสิเกิดความล่มจม ให้บูชา โดยการบูชายัญแพะ 100 ช้างม้าวัวควายอย่างละ 100 อย่างละ 100 มั่ง คนมั่ง นั่นแหละ ตอนนางเขมาลาวเป็นมเหสีใหญ่นั่นแหละ เลยบอก ไปถามพุทธเจ้าว่าก่อนมันแม่นแนวใด ก็เลยบอกว่า โอ้ เปรตญาติพวกเจ้าค้างมาแต่สมัยพุทธเจ้าองค์นั้นองค์นี้ ไล่มา แล้วมันเลยมีประเพณีมา ทำบุญตามกาล ทำบุญตามเวลา ทำบุญอุทิศให้เปรตญาติบ้าง ให้พรีชนทั้งหลาย หรือวีรชนทั้งหลายผู้ล่วงลับไปแล้ว ในกาลก่อน นี่คือที่มา พวกเฮาเอามาเฮ็ด เฮาบ่จักที่มา แล้วก็เฮาบ่จักวิธีทำพร้อม เพราะว่าทำสืบต่อกันมา เลยว่าประเพณีมันก็ดีอยู่ดอก ขอให้พลิกวิธีการกระทำ ขอให้ทำถูกต้องตามความเป็นจริง หรือเพิ่นพาเฮ็ดมา คือพระเจ้าพิมพิสารเฮ็ด คือว่าบ่ต้องไปตัดใบตองไว้ บ่ต้องไปหาอิหยังไว้ ที่ว่าเป็นเครื่องสิพลีกรรม หรือทำพิธีว่าปาดหมากแอปเปิ้ล หมากเงาะ หมากลำไย ตะกี้บ่ค่อยมีหรอก แอปเปิ้ล หมากเงาะ หมากลำไย ปิ้งกบ ปิ้งเขียด ปิ้งหนู ปิ้งหยัง ปิ้งหมู ปิ้งหมากพริก หลายอย่าง มีคำหมากปนใส่กันในพร้อม ฮอดยาสูบพันใส่ในกันในห่อเดียวนั่นแหละ นั่นแหละประเพณี ก็เลยเอิ้นว่าการกระทำสืบต่อกันมา สืบต่อกันมา แต่ว่าสิได้ผลจริงหรือบ่ได้ผลจริง อันนั้นไม่รู้ แต่ว่าเห็นปู่ย่าตายายพาเฮ็ดมา ก็เฮ็ดมานำกัน เพราะว่าบ่ได้ฟังความจริง หลายๆ อย่างที่บางทีหมู่ภิกษุสงฆ์ทั้งหลายก็บ่ได้แจกแจงรายละเอียด เพราะสมัยแต่เก่าก่อนนั้น มันอึดหนังสือ การศึกษานี่หายากแต่กี้ มันก็เลยสืบมา ว่ามันมีต้นเหตุประเพณีมาทางใด บางทีก็เว้าสืบต่อกันมา ได้ยินได้ฟังสืบต่อกันมาก็ผิดๆ เพี้ยนๆ มาแล้วก็เพี้ยนมาเลย แต่ว่าประเพณีเป็นสิ่งดีเด้อ เป็นการรวมตัวกันเพื่อสร้างความสมัครสมานสามัคคีในการที่สิทำกิจกรรมอันใดอันหนึ่ง อันนี้เป็นกิจกรรมในการกระทำบุญ ทำบุญเพื่ออุทิศบุญให้แก่หมู่วีรชนทั้งหลายผู้ล่วงลับไปแล้ว เปรตญาติต่างๆ หรือญาติสนิทมิตรสหายผู้ล่วงลับไปแล้ว เรียกว่าบุญข้าวสาก พวกเฮาว่า ที่จริงมันมีมาโดยในพุทธศาสนามันมีอยู่แล้ว แต่ว่าบ่ได้ชื่อว่าบุญข้าวสาก มันมีเฉพาะประเทศไทยเฮานี่แหละ ว่าบุญข้าวสาก หรือบ่ดีก็มีเฉพาะภาคอีสานนี่แหละ ภาคอีสานกับภาคเหนือ กับเมืองลาว ทางนี้พม่าก็มี พวกนี้มันมาจากในกลุ่มชนเดียวกันอยู่แล้ว แต่ว่าเปลี่ยนพิธีการทำเด้อ เปลี่ยนวิธีทำเด้อ เปลี่ยนวิธีพร้อม เปลี่ยนพิธีพร้อม พิธีก็คือว่าจัดใส่ถาด ใส่ถาด คือห่อแล้ว ห่อแล้วเป็นแผง เป็นแผงไปนั่นแหละ ใส่ถาดกองไว้ของไผของมัน แล้วไปให้พระรับ แล้วพระสวด อันนี้ นี่คือพิธี แล้วก็เปลี่ยนพิธีการใหม่ซะ แล้วให้มาเฮ็ดเป็นคือมาจังหันธรรมดา เฮ็ดมาถวายเพิ่นยามมื้อเช้าโลด วัดใดก็ซ่าง สถานที่ใดก็ตาม บ้านใดก็ตาม ถ้าได้ฟังแล้วก็เปลี่ยนพิธีการ แล้วก็เปลี่ยนวิธีทำพร้อม เปลี่ยนใหม่ซะ เอาอาหารดีๆ นี่แหละ อาหารดีๆ คือเฮาจัดแต่งไว้ บ่ต้องไปปาด บ่ต้องไปห่ออิหยังละ แล้วก็มาถวายเพิ่น เวลาพระเพิ่นยะถาสัพพีก็ขออุทิศบุญไปเอา อุทิศ เวลาพระยะถานี่ เฮาก็ตั้งใจโลด ที่จริงแล้วเฮา ถ้าบ่ฟัง บ่เอาใจใส่อีหลี ในการอุทิศบุญ บ่เข้าใจอีหลีเด้คน ย้านแต่บ่ถืกวิธีการ ย้านแต่บ่ได้บุญ ย้าน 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 หลายๆ ย้าน เพราะว่าบ่ได้มาฟังความจริง บ่ได้ฟังเพิ่น ทำให้มาก ทำให้บ่อย บ่ฟัง จั่งซั้น บ่ฟังบ่อยๆ นั่นเอง บ่มีการพิจารณาให้มันหาเหตุหาผลความจริงมัน เลยทำสืบต่อกันมา เพราะฟ้าวหาแต่กิน จั่งซั้น ย้านแต่ว่าได้รวยนะ มันทุกข์คือเก่า จั่งซั้น จั่งว่าเปลี่ยนวิธีการ เฮาสิเอาอิหยังมาให้ทานกับหมู่เหล่าภิกษุสงฆ์ทั้งหลาย ตามกาลตามเวลาตามประเพณี จั่งซี้ก็เฮ็ดมา หั้นเปลี่ยนพิธีการและวิธีทำ เอาดีๆ นี่ละ มากะ แต่ละหมู่บ้าน หมู่บ้านก็ประกาศทำบุญอุทิศหาญาติผู้ล่วงลับไปแล้ว วีรชนทั้งหลาย ตามกาลตามเวลามัน มันก็มีดอก กาเล ทะทันติ วะทันยู วีตะระ มัจฉรา กาเลหิ อริยะทินนัง อุชุภูเตสุ ธัมมะเตสุ หมายถึงว่าทำบุญตามกาลตามเวลาอันเหมาะสม และอุทิศให้แก่หมู่เปตญาติ เปตานะปูชา จะ กะตา อุรารา พะรัญจะ ภิกขูนะมะนุปปะทินนัง เนี่ย ผู้ล่วงลับไปแล้ว บ่ว่าสิเป็นเปรตชน บ่ว่าแต่เปรตชนดอก มันก็หลายๆ อย่างอยู่ในหั้นแหละ อันนี้แปลจักหน่อย เปรตชน ผู้มีคุณ บิดามารดา แต่ว่าเพิ่นเน้นได้ มัจฉรา คำว่ามัจฉราเนี่ย หมายถึงว่าให้ละความตระหนี่ในการให้ทานเด้อ นี่ตัวมันซ่อนอยู่ทางในที่เฮาบ่ค่อยทำความเข้าใจ มัจฉรา มัจฉริยะนั่นแหละ มันมาจากคำว่าความตระหนี่ถี่เหนียวนะ มัจฉรา เพิ่นว่าให้ละความตระหนี่ในการให้ทานนั้นด้วย เมื่อละความตระหนี่ในการให้ทานนั้นแล้ว อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน ขอให้ท่านทั้งหลายนั้นจงอุทิศผลทานบุญกุศลกรรมดี ให้กับญาติท่านทั้งหลาย ผู้ล่วงลับไปแล้ว อันเป็นวีรชน ผู้ทำบุญ ผู้ทำคุณเอาไว้ในกาลก่อน มีมารดาบิดาเป็นต้น ญาติของท่านทั้งหลาย จะไล่ไปทั้งเบิดนั่นแหละ ผู้ล่วงลับไปแล้ว แปลคร่าวๆ เพราะว่าบอกพวกที่ฟังอยู่ พวกผู้ใหญ่บ้านหลายๆ บ้านที่เขากำลังให้ความสำคัญในการทำให้มันถูกพิธีนะ ปรึกษากันตั๊ว ปรึกษากันกับหมู่เจ้าอาวาส กับหมู่พระภิกษุสงฆ์อยู่ในหั้น ปรับปรุงเปลี่ยนแปลงพิธีการเนาะ เฮาเนาะ ปรับปรุงตั๊ว เฮ็ดให้มันถูกวิธีเนาะ ถ้าย้านบ่ถูกวิธี ถ้าว่าบ่ฟังบ่เชื่อ เฮาก็อ่านเบิ่งในหนังสือพระไตรปิฎก มันมีอยู่แล้ว เปรตญาติพระเจ้าพิมพิสารนั่นน่ะ มันมีอยู่แล้ว เพิ่นถวายตอนเช้านี่ 6 โมง 7 โมง 7 โมง 8 โมง 9 โมงก็แล้วแต่อันนั้น ขอให้มันแจ้งเห็นลายมือสว่างขึ้นมานั่นแหละ 6 โมง 7 โมงก็ว่าไป แต่กี้บ่มีโมงดอก แต่กี้มีแต่ยาม มีแต่ยาม มัชฌิมยามมั่งก็ว่าไป นี่แหละ พากันเฮ็ด พากันใหม่ แล้วก็เป็นการร่วมกิจกรรมสร้างความสมัครสมานสามัคคีในคณะในหมู่บ้านพร้อม ร่วมกันขึ้นมา หลังจากนั้นก็อาจจะทำ พากันทำความสะอาดในวัดก็ได้ หรือปรับปรุงเปลี่ยนแปลงอันใดอันหนึ่งในความร่วมมือซึ่งกันและกันก็ได้ ในมื้อนั้น อุทิศตนแหน่ มัจฉริยะ ความขี้ตระหนี่ถี่เหนียว สละออก สละในความอยากได้ดีมีเป็นในบ้านเจ้าของออกมา อาจจะมาทำความสะอาดลานพระเจดีย์ตามวัด ล้างขี้นก ล้างขี้นกขี้หนู ปัดกวาดถูนั่นนี่นะ ในมื้อเดียวหนึ่งดอก บ่หลายดอก นั่นหากินอยู่เบิดปีนั่นแหละ เราจั่งว่าเปลี่ยนพิธีการเอาเด้อ เปลี่ยนเทิงพิธีกรรมก็ให้เปลี่ยน จากเคยเฮ็ดกลางคืนก็มาเปลี่ยนเฮ็ดกลางวันซะ เฮ็ดตอนเช้านี่นะ ตอนเช้า 6 โมง 7 โมง 8 โมง 9 โมง 10 โมงก็เฮ็ดไป แล้วก็วิธีทำนี่ก็ วิธีทำในการถวายอาหารนั่นนี่ก็เฮ็ดเป็นธรรมดานี่แหละ ผู้ใดมีหยังคิดถึงหยัง พ่อแม่อยากกินหยังจั่งซั้น ก็หาแนวดีๆ ตอนนั้นแหละเฮ็ดไป เฮ็ดจั่งใด มันเป็นแค่การแก้ไขเด้ บ่แม่นการป้องกันเบื้องต้น ถ้าสิป้องกันเบื้องต้นจริงๆ แล้ว เฮาตอนเป็นคน ชีวิตหลังความตายแล้ว มีตั้งแต่การรับวิบากทั้งนั้นแหละ ถ้าอยากฮู้ตอนตายเป็นแนวใดก็เบิ่งตอนเป็นนี่แหละ เบิ่งตอนที่มีชีวิตอยู่นี่ เจ้าอดอยากแล้นแค้น ทำมาหากินทุกข์ยากเพียงใด ตอนตายจะเหมือนกันนั่นแหละ เป็นจั่งซั้น แล้วให้เบิ่งตอนเป็น หลังจากนั้นแล้วมันเฮ็ดบ่ได้อีก รับผล เพิ่นไปรับวิบากกรรมแล้ว คนขี้ตระหนี่ถี่เหนียว ขี้ลักมักจก อิจฉาริษยา ก็เบิ่งเอาว่าสิไปไส ไปนรกคักๆ พวกจั่งซั้น คนโลภ โลภอยากได้อันนี้ บ่มีเมืองพอ เห็นผู้ใดทำดีก็อิจฉาริษยาของเขาแบบนั้นแบบนี้ ก็พวกเปรตจั่งซั้นแหละ หาอยู่หากิน กูบ่สนไผ งุ่มๆ ง่ำๆ อยู่แต่ตัวเอง แม่นบ่เบียดเบียนไผก็ซ่าง จิตเหล่านั้นเป็นจิตของสัตว์เดรัจฉาน กินเฉพาะตน บ่แบ่งบ่ปัน เพิ่นยังบอกว่ามัจฉริยะ หมายถึงว่าละความตระหนี่ออกแหน่ ให้ฟัง แล้วก็เอาไปใคร่ครวญพิจารณาล่ะ แต่ละบ้าน แต่ละบ้าน เฮาเบิ่งมานี่ ตั้งแต่เฮาเกิด เฮาก็เห็นมาพอแฮงล่ะ แนวจั่งซั้น เฮาก็เป็นผู้ไปยายเองมั่งล่ะ สมัยแต่กี้ แม่พาเฮ็ด พ่อบ่สนดอก พ่อมาคาเมาแต่เหล้า พวกแม่พาเฮ็ด ปู่ย่าตายายพาเฮ็ด คือว่านั่นแหละ เฮาก็เป็นผู้ไปยาย เฮาก็ยายไปเนาะ แต่เป็นเด็กน้อยบ่ได้ เฮาคิดมันสิได้กินแบบใด เอาไปไว้นำคันนาเด้ เอาไปไว้นำคัน นำไฮ่นา ซุมื้อนี้ขี้คร้านแล้ว สะอาญะเต็มกำแพงวัดแล้วบัดนี้ ไผมีหั้นเนาะ แทนที่สิได้บุญได้บาปคูณสอง แม่นบ่ล่ะ หนึ่ง เฮ็ดก็บ่ถืกพิธีกรรม วิธีการพร้อม บ่ถืก สอง พระ ใช้แรงงานพระมาปัดมากวาดทั้งนั้นอีก แม่นบ่ล่ะ หมามันก็บ่กินได้ กองอะหยะอยู่ บ้านใดก็ดีเนาะ มันบ่เป็นตาแซ่บ แล้วสิบอกวิธีการอีกอันหนึ่งว่า เฮ็ดแล้วน่ะ พวกเจ้าพา คือว่าแม่กับลูกไปเฮ็ดนำกันนั่น ผู้ลูกน่ะแกะให้แม่กินเบิ่งเด้อ เบิ่งดูแม่สิกินอยู่บ่ เฮาเคยบอก เฮาเคยบอกว่า เอา ผู้นี้เป็นลูก ผู้นี้เป็นแม่ แกะออก แกะออก เฮาบอก เอาให้แม่เจ้ากินบัดนี้ แม่มันก็เครียดเด้ซั่นเนาะ ตาขวางใส่เฮา ไผสิกินได้ ว่าซั่น ว้าย คนไทบ้านนี่แหละ หนองตาไก้ คนพวกนี้แหละ ไล่พระพวกนี้ เขามีเชื้อสายมาตั้งเทวทัต มันบ่ทันเบิด พวกนี้ ไผสิกินได้ อ้าว เพราะกินบ่ได้ พวกเจ้าคือพากันเฮ็ดนั่น ปู่ย่าตายายพาเฮ็ดมา บ่ ก็พิสูจน์เดี๋ยวนี้แหละว่า กินเบิ่งก็รู้ ศูนย์ว่าซั่น จั่งซั่นล่ะ นี่แม้เอาขนาดคนแท้ๆ ก็ยังบ่กิน สิ่งทั้งหลาย แต่มันผิดพิธีการน่ะ มันก็สิเอาหยังไปรับ ก็เลยบอก ถ้าบ่มั่นใจก็อ่านเบิ่งเอาตัวในพระไตรปิฎก ถ้าเว้าเรื่องศีลเรื่องธรรมเก่งกว่าโลดเนาะ ถ้าเก่งหั่นบ่มีผู้ใดบวช พวกเจ้าอาวาสอยู่ในบ้านเนาะ พวกผู้บริหารกระจัดกระจายอยู่ทั่วไป ทั้งธุรการ ผู้บริหาร ผู้จัดการ เจ้าอาวาสอยู่ในบ้านพวกนี้ ฉิบหายเบิด แต่คือว่าล่ะว่าพวกภิกษุนักบวชก็บ่ได้ศึกษาเฮ็ดเอาใจคน เฮาบ่ได้เฮ็ดเอาใจคนเด้ บ่ได้ย้านผู้ใดบ่เคารพนับถือศรัทธาอิหยังพร้อม ย้านแต่มันโง่เท่านั้นแหละ พวกภิกษุนักบวชเขาหากินนำศาสนาซื่อๆ บ่ฮู้จักหยัง บ่ได้บอกความผิดความถูก บ่ได้บอกความจริงความปลอม บ่ได้บอก ก็บ่ได้บอกแล้ว ก็มันบ่ฮู้จักฝึกหัดปฏิบัติ มันบ่เห็นหยังแหม แม่นบ่ล่ะ มันสิเอาความรู้ปัญญาทางใด พาหมู่สร้างพญานาค วันที่ 15 16 พาคนออกค่าน้ำมันกันไปหาขูดเอาเลขหม่องหั่นหม่องนี่ พระโคตรพ่อโคตรแม่ง มันบ่แม่นพระ จั่งซั้นแหละ กูได้ด่า กูด่าแม่ง โคตรพ่อโคตรแม่ ปู่ย่าตายายมันโลด จั่งซั้นแหละ ดีก็ว่าเด้ พวกนั้น คือว่าล่ะว่า ผีก็ไปอยู่กับผี เปรตก็ไปอยู่กับเปรต หมาก็ไปอยู่ส่วนหมา คนก็อยู่ส่วนคน นะ จั่งซั้น เอ้า มันบ่ได้ผิดเด้นั่นน่ะ ธาตุเสีย ย่อมไหลสู่ธาตุเสีย พวกมีความคิดเห็นสมรู้ร่วมคิดเป็นหนึ่งเป็นเดียวกัน เห็นพ้องต้องกันแล้ว เห็นกงจักรเป็นดอกบัวแล้ว ย่อมไหลเข้าสู่หมู่พวกคณะเดียวกันเด้น ถ้าสิเว้าให้มันสละสลวย มันก็มีอยู่ในพระไตรปิฎกนั่นเด้ล่ะ ธาตุดีเข้าสู่ธาตุดี พวกมีสัมมาทิฏฐิ มีความสมรู้ร่วมคิด เห็นพ้องต้องกัน นั่นแหละ เห็นตามความเป็นจริง หมู่สัมมาทิฏฐิก็ย่อมไหลเข้าสู่หมู่สัมมาทิฏฐิ มีความเห็นเดียวกัน มันก็ไปจั่งซั้น นะ พวกอันนั่นเด้อ พวกบุญข้าวสาก เปลี่ยนพิธีการใหม่ ปรึกษากัน ผู้ใหญ่บ้านหลายผู้ใหญ่บ้านอยู่ดอก มันเอาเทป เอาอันธรรมะเฮาไปออก พาเขาเฮ็ดให้มันถูกซะ อย่าไปเกรงใจหลาย ผู้เฒ่าก็บ่แม่นว่าสิบรรลุธรรมเด้ ผู้เฒ่า 100 ปี ขี้ตะหนี่ขี้เหนียว ขี้ลักมักจกคักกว่าคนธรรมดาอีก กว่าเด็กน้อยอีก มันธรรมดาเด้ กิเลสตัณหามันหนายิ่งกว่าพวกอัน 10 ปีนี่ก็มีเด้ มันธรรมดาเด้ เกรงใจผู้เฒ่า อย่าไปเกรงใจแม่มันนะ ภาษามันเฒ่าแต่หัวเนาะ ฟังความคิดเห็นเนี่ยมันหยัง ถ้าเบิ่งมันหยัง มันเนี่ยเวลามันขี้ถี่ เด็กน้อยลูกหลานจักแม่นไผละ มาคอยมาจั่งซี้ มันวากวากวากใส่โลด นั่นแหล้ว อีหลีนั่นแหล้ว เกิดมาโลกโลก เป็นซั่นตั๊ว อย่าไปเงิดนะ เฮาถือเอาคุณธรรมเด้อ เฮาบ่ได้ถือเอาเด้ อันแข้วโบ๋ๆ งอกๆ ถ้าไปจักผู้เฒ่าผู้แก่ เวลามันเสียงบ่สู้ มันบ่ออกไปตามความจริง มีแต่กูแก่เข้านรกติ เป็นแบบนั้น แม่นบ่ล่ะ นั่นแหละ คำว่าคุณธรรมพี้เด้ มันต่าง มันทำให้คนต่างจากสัตว์ แต่บ่มีคุณธรรมก็ มันเลยเดรัจฉานไปอีก พวกเปรต พวกสัตว์นรกเด้พวกนั้น เลยสัตว์เดรัจฉานไปแล้ว เดรัจฉานกินอิ่มแล้วอยู่เด้ เข้าใจบ่ แต่ว่ามนุสสเปโต มนุสสเนรโยนี่ พวกใจเปรต ใจสัตว์นรกนี่ มันสิเก็บ มันสิกอบอำ มันสิเอามาเก็บกำไว้ หวงไว้ หวงฮอดหม่องหากิน มันเป็นสาธารณะเด้ บ่ธรรมดาเด้ พวกเฒ่าๆ นั่นแหละ พวกเฒ่าๆ นั่นแหละ หัวงอกๆ แล้ว 80 90 ยื่นหาแมงยังโลกโลกเนาะ ไปหั่นเด้ แล้วเปลี่ยนพิธีกรรมและวิธีการใหม่เด้อ พวกที่มีความรู้อยู่แล้วนั่นน่ะ หมายถึงรู้โดยธรรม รู้ตามความเป็นจริง แต่มันให้มันอิงความจริงไปนำแน่นั่นแหละ บอกโลด ผู้เฒ่าผู้แก่น่ะ ถ้าเขาจะเฮ็ด ถ้าเขาก็เขาไปเฮ็ดโลด ลองเบิ่งแหม มันสิเฮ็ดผู้เดียวได้อยู่บ่เนาะ แต่ของเป็นผู้นำบ้านก็นำโดยธรรมนั่นตั๊ว เอาธรรมได้เป็นเครื่องนำ เอาความจริงเป็นเครื่องนำเด้อ ผู้ใหญ่บ้านทางใดก็ดี อย่าไปเกรงใจหลาย บ่กี่คนดอก อันทำท่าหัวหมออยู่ในนั่นน่ะ เนาะ ทำท่าเจ้าพิธีการอยู่หั่น ไสล่ะยายนั่นมาอยู่บ่มื้อนี้ ยายบัวใสล่ะ เจ้าพิธีการตั๊วนั้น ก็ถอนแข้วออกเบิดแล้ว ถอนงอกถอนบ่เบิด ถอนเบิดหัว เจ้าพิธีการ ถ้าบ่เฮ็ดตามกู เครียด บ่จักผู้เฒ่าผู้แก่ ว่า โอ้ย พ่อไปอันเผาถิ่มบ่แฮงแล้วล่ะ นำพาหมู่ผิด อยากว่า พิธีนั่น ถ้างานศพจั่งซี้ก็ต้องเอาตั้งพาเข้า บ่ ตั้งถาดพาเข้าใกล้โลงแหน่ ตั้งไว้เหล้าแหน่ ตั้งไว้ปากไว้แหน่จั่งซี้นะ บัดนี้ก็พา เวลาเผาแล้วก็เอาอันกระดูกขี้เถ้าน่ะมาปั้นเป็นหัวเป็นหางทั้งนั้นนี่ หันหัวไปทางตะวันตก ว่า มันคืนอยู่บ่ หันไปทางตะวันตกก็เลย มันหันตะวันออกก็เลย มันก็คืนอยู่บ่ มันบ่คืนเด้ล่ะ นั่นแหละ หลายๆ อย่าง ก็ฝืนแน่เลย อันนั้นบ่จริงไหม เนาะ ก็ศึกษาเอานำแน่ล่ะเว้ย มันต้องมีล่ะวะ ภาษาเวลาศึกษาธรรมะนั่น ในอ่านหนังสือพระไตรปิฎกก็ดีเนาะ มันบ่กี่เล่มดอกนา เบิดชีวิตนี่เคยอ่านจบจักเล่มหรือบ่ ไผก็ดีอยู่นี่ บ่อาย บ่เคยอ่านจักคนอยู่ในนี่เนาะ โอ้ย ใกล้สิตายไปแล้วยังบ่จักหยังอยู่ จั่งซั้นล่ะ เวลามาหาทำทานนั่นนี่ ผู้ข้าอายุยืนเด้อ จั่งว่าว่าอยู่ ให้ผู้ข้าอย่าเจ็บอย่าปวดอย่าป่วยเด้อ มันป่วยคักๆ ล่ะนั่นน่ะเนาะ จั่งซั้นแหละ มันบ่เข้าใจความจริง มันเลยป่วย เวลาทำ สมมุติว่าสิมาทำทาน ทานแล้วอุทิศหาญาติเด้ หนึ่งสำคัญเลยอย่าขอ ให้ทำมันถูกพิธีการและพิธีกรรมซะ ให้มาเหมือนกับว่าเฮามาทานตอนเช้าแบบนี้แหละ 8 โมง 9 โมงสิเฮ็ดแบบนี้แหละ ที่เห็นอยู่เดี๋ยวนี้น่ะ เวลาพระเพิ่นยะถานี่ ที่สำคัญคืออย่าขอเด้อ อย่าไปทำบุญแลกของ จะไปหวังผลในทาน จะมีไปจิตผูกพันในผลแห่งทาน จะอยากได้นั่นอยากเป็นนี่อิหยัง แล้วเวลาพระเพิ่นยะถานี่ ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้วนี่ ตั้งแต่อดีตจนถึงปัจจุบัน ณ ขณะนี้นี่ จงถึงแด่มารดาบิดาของข้าพเจ้า ญาติข้าพเจ้า เจ้ากรรมนายเวรข้าพเจ้า ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกเมื่อเราบรรดามี สาธุนิ่งๆ อยู่โลด นั่นแหละ ให้จื่อเอาหม่องนี้แน่ มันชิน พวกขอจนชินนั่นน่ะ ก็บ่ได้จนชินคือเก่านั่นแหละ มีแต่ไปหาทำการทำงานเอาคือเก่านั่นแหละ นี่คือความจริงว่ามันบ่ได้ ก็คิดเบิ่งแน่ ตัวเจ้าของขอหยัง ขอสวรรค์วิมานหยังไว้ แต่บ่ทันตาย ขนาดบ่ทันตายยังขอไปเกิดเป็นลูกเป็นเต้าเหล่าหลานกันอีก มึงดูมันธรรมดา มันสร้างไว้บ่ซั้น สร้างไว้แต่ตอนเป็นนี่นะ ขนาดนั้นแหละ จั่งว่าฟังดูๆ ฟังดูๆ เอา เฮาบ่ได้ให้มาเลือกฟังแต่เฮาเด้ ฟังพุทธวจนะมื้อนี้ อาจารย์คึกฤทธิ์เพิ่นแสดงตรงๆ อยู่แล้วล่ะอันนั้น ฟังมื้อนั้นก็ฟัง หลวงพ่อปราโมทย์ ปราโมทย์โชมื้อนั้น หลวงพ่อเยือนมื้อนั้น หลวงปู่น้อย ญาณวโร ห้วยน้ำริน ฟังไป หลายๆ องค์มีให้เลือก หลวงพ่อสุชาติ อภิชาโต นะ นั่นแหละ เลือกฟังเอา เฮาสิได้ความเข้าใจหลายๆ อย่าง ในความกระจ่างแจ้งหลายๆ อย่าง ส่วนมากเฮาสิเชื่อสืบต่อกันมาโดยคนทั่วไป เป็นจั่งซั้น อันนี้ลองฟังพระอีหลีเบิ่งดูเป็นจั่งใด แล้วก็เฮ็ดตามเพิ่นเบิ่งดู มันสิได้เข้าใจนะ เลิกละออกซะ ผีสางนางไม้เทวดา เอา คนที่ถือเอาเฉพาะพุทธธรรมสงฆ์อย่างเดียวนี่ แม่นสิมีการทุศีลมั่งผิดศีลมั่งเป็นธรรมดา เป็นบางครั้งบางคราวนะ อย่างขนาดนั้นมันยังห่างไกลอบายภูมิเด้พวกเจ้าเอ๋ย แล้วคนพวกนี้สิสายตรงเลย บ่โดนบ่นานเด้ มันตายชาตินี้ก็ไปสวรรค์นี่เด้ มันธรรมดาเด้ สวรรค์และมนุษย์ สวรรค์และมนุษย์จั่งซี้ แล้วมันสิเกี่ยวพันอยู่เฉพาะหยัง เพราะว่าจิตผูกพันใคร่ครวญคิดนึก ในเฉพาะพุทธธรรมสงฆ์อย่างเดียว แต่ว่าบ่ทันอาจสามารถที่สิรักษาศีลโดยบริสุทธิ์ได้ บ่ทันได้อาจสามารถ กรรมบางอย่าง หรือว่าความผิดบางอย่างก็เป็นไปโดยอำนาจกรรม ซึ่งมีต่อกัน โดยความจำเป็นหลายอย่าง คนทุกข์คนยากก็ต้องกินผู้อื่นก่อน กินปูกินปลานั่นแหละ กินผู้อื่นมันกินคนดอก มีแต่เฮาแหละกินคน กินเณรน้อยอยู่ซุมื้อนั่นแหละ เดี๋ยวสิขั่วใส่ผักใส่บ้าง มีเบิดนั่นแหละ อันแหละ ฟังองค์นั้นองค์นี้ไปมั่ง บัดเว้าพื้นกันนั่นนะ มันคือเว้าได้มันคักแท้ ถึงอารมณ์คักแท้เนาะ กัดแก้วกัดคาง ยุ้มดากยุ้มก้น แม่นบ่ล่ะ อีหลีเด้อแหล้ว พวกนั้น เวลาเว้าพื้นกัน หาบักหุ่งดีบ่ดีไปลักเอาของไผบุมาตำอีก มาตำมากิน แล้วก็เว้าพื้นกันแซวแซวเด้ ธรรมดา คือมันเด้อบุ แต่ฟังธรรมคือบ่มันบุ นั่นแหละ ฟังเอาพวกที่ทำบุญหยัง ข้าวสากบ่ ข้าวประดับดินบ่ ข้าวสากกะซ่าง ประดับดินกะซ่าง กระยาสากกะซ่าง อิหยังก็แล้วแต่ ใครมาทำถูกต้องตามพิธีมัน ถูกต้องตามกาลตามเวลาก็ได้ เพราะคำว่ากาล คำว่าเวลานี่ หมายถึงว่า เวลานั้นเป็นเวลาที่เฮาสิทำการละความขี้ตระหนี่ถี่เหนียวมาให้ทาน เมื่อมาให้ทานแล้วก็ขอให้อย่าไปหวังผลอันนั้นอันนี้ แต่ว่าให้อุทิศผลทานบุญกุศลกรรมดีของเจ้าของ ให้แก่หมู่วายชนม์ไปแล้วทั้งหลาย ละความตระหนี่ อย่าอยากได้ดีมีเป็นหยังเถาะ อย่าเอาทานนั่นไปแลกของ นั่นแหละ เพิ่นจั่งมีนั่นแหละ มันลืมแล้ว คำนั้นก็เลย คำบาลีมันลืมแล้ว หาอ่านเอาในหั่นไปก็ดี แต่เฮาก็เน้นอยู่แล้วล่ะ ว่าเฮานั่น คือมันทำอยู่ซุมื้ออยู่แล้วเนี่ย เลยบ่มีกาล บ่มีเวลาเด้ วันศีลเฮาก็บ่มี วันพระเฮาก็บ่มี เฮาก็ของเฮ็ดจั่งซี้อยู่ตลอดแหม เฮาบ่ได้เฮ็ดไปตามสมมุติแหม มันเป็นไปของมันแล้ว วันนั้นวันนี้ก็บ่มีแล้ว มีแต่อิหยังละ มีแต่สิเฮ็ดให้คนอย่างเดียว เฮ็ดให้หมาพร้อม บ่ได้แต่เฮ็ดให้คน จั่งซั้นล่ะ เพราะ